އައްސަލާމު ޢަލައިކުމް. ހުށަހަޅާނީ ކާކު؟ މި ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަސް މަރުޙަބާ. ރަމަޟާން މުބާރަކް. ފުރަތަމަ ޕްރޮގްރާމް އިނގޭ. ޝަހޫ މި ޝޯއާއެކު ކުރިއަށްދާނީ. ދެން ހުށަހަޅަނީ ކާކު؟ މި ޕްރޮގްރާމްގެ ނަމަށް ވިސްނާލިޔަސް އެނގޭނެ ކަންނޭނގެ ހުށަހެޅުންތެރިންނާއެކު ވަރަށް ގިނަ ވަގުތު ބެލުންތެރިން ހޭދަކުރާނެ. މި ހުށަހެޅުންތެރިން ބިހައިންޑް ދަ ސީންސްގަ ނޫނިއްޔާ މި ޕްރެޒެންޓަރުންނާއެކު މަޖާ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ލިބޭނަމޭ. ވަރަށް ގިނަ ފަހަރު ހިތަށް އަރާނެ ކަންނޭނގެ، ޝަހޫ ވަރަށް ހިތަށް އަރާ ހުށަހެޅުންތެރިންނާއެކު ގޭމްސްތަކެއް ކުޅެވޭނެ ނަމައޭ. އެ ހުވަފެން ހަގީގަތަކަށް މިފަހަރުގެ ރޯދަމަހުގަ ޓީވީއެމުން ހަދާދީފި. އެހެންވީމަ މި ޝޯގަ ދާނީ އެކަހަލަ ފަން ގޭމްސްތައް ޕްރެޒެންޓަރުންނާއެކު. މި ހަފްތާގެ ޝޯގެ މެހެމާނުންނާއެކު ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނެ. އިންތިޒާރު ކުރައްޗޭ، ނުދާތި އެއްވެސް ތާކަށް. ހުށަހަޅާނީ ކާކު؟ މި ޕްރޮގްރާމް އަނެއްކާވެސް ބެލުންތެރިންނަށް މަރުޙަބާ. މިރޭގެ ހުށަހެޅުންތެރިންނާ ބައްދަލުކޮށްލާ ކަހަލަ ދޯ؟ ބައްދަލުކޮށްލަމާ. ހައި. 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 ކިހިނެއް ވީ ހާދަ ފާޑަކަށް ތި ތިބީ؟ ދެން އެހެން ދޯ ވާނީ؟ މިއޮއްފަދަ ރޯދަމަހު ޝަހޫ ތިންނަނީ އަހަރުން ތިމުން މިތަނަށް ގެނެސް. What are we doing here? ނޭނގެ، ޝޯއަށް ރެޑީ ވެވެ ހުއްޓަ މިކޮޅަށް ގެނެސް. މިތަނަށް އަންނަން ބުނެފިވިއްޔާ. މިގަޑީގަ ރޯދައެއް ނޫނޭ، ހާދަ ރުޅިއައިސްގެން ތިއުޅެނީ. އަސްލު ކިހިނެއް ވީ؟ ރޯދަ ވަރުބަލިވެފައޭ އަދިވެސް މިތިބީ. އަނެއް ހިޔެއްނުވޭ ވަރުބަލި. ވަރުބަލި ހަމަ އަސްލު. އޯކޭ. ކިހިނެއް ވާތަނެއްތޯ؟ މިހާރު ދެން ހުށަހަޅަން މިޖެހެނީ. ހުށަހެޅުންތެރިން ވީމަ ހުށަހަޅާ ކަހަލަ މަސައްކަތްތޯ ޕްރެޒެންޓިން ހަމަ އެކަން ކުރުވާނެ. އަނެއް ތިން މާބޮޑު އެނަޖީ ވޭސްޓް ކުރާކަށް ނުޖެހޭނެ. ދުވާލު ހަތަރު ދަމާ I think that's what you do, guys. ބުނީމަ ތާ ބޮނޑިބެ ކައިގެން އާދެވެން. މި ތަށި ކުރީބައިގަ ބުނީމަ ކަންނޭނގެ ތިހާވަރަށް ރެޑީވެގެން އައިސް ތިނެ. އެކަމަކުވެސް ދެން ހިނގާ ޕްރިޓެންޑް ކުރަމާ ދޯ މައި ރެޑީ ނުވެ ކަމަށް އިނީ މައި. ކީކޭ؟ އޯކޭ، ހިނގާބަ މިރޭގެ މި ޝޯއަށް ހަމަ ތި ތިން ޕްރެޒެންޓަރުން ގެނައީ ހަމަ ވަރަށް ހާއްސަ ސަބަބަކާ ހެދި. މި ވަރަށް ފާހަގަކޮށްލެވޭ ތިން ޕްރެޒެންޓަރުން ތި. އެހެންވީމަ ޕްރެޒެންޓިންގެ މަސައްކަތްތައް ހަވާލުކޮށްލާނީ. ދެން މިރޭ މި ވަރަށް ހާއްސަ ވާނެ މި ޝޯގަ. މި ޝޯގަ މިރޭ އެއްވަނައަށް ދާ ބައިވެރިޔަކަށް ހަދިޔާއެއް ދޭނަން ޝަހޫމެން. އެހެންވީމަ މިހާރު އޯކޭ ދޯ؟ ނާންގާ ގެނައަސް ދޯ؟ އޯކޭ، އެކަމަކު ގިފްޓް ވާން ޖެހޭނެ ތަންކޮޅެއް ރަނގަޅު ގިފްޓް. އަބަދުވެސް އެހެން ކިޔާފަ ގެންނާނީ. އިތުބާރު ނުކުރައްޗޭ، އަބަދުވެސް އެހެން ކިޔާފަ ގިފްޓް ގޮންނަނީ ބޭކާރު އެއްޗެއްތަ އަނެއްކާ؟ You don't trust me. You don't have to trust me. އެކަމަކު ގިފްޓް ލިބުނީމަ އެނގޭނެ ވަރަށް ރަނގަޅު ބަލަމާ ދޯ މިފަހަރު. ފުރަތަމަ ގޭމަށް ހަމަ ބެލުންތެރިންނަސް މަރުޙަބާ، ޕްރެޒެންޓަރުންނަސް މަރުޙަބާ. އެންމެ ފުރަތަމަ ގޭމަކީ މިރޭގެ މި ޝޯގަ ޕްރެޒެންޓޭޝަން ގޭމް. އިނގޭ؟ ދެން ޕްރެޒެންޓަރުންނަކީ ކޮންމެ ތަނަކަސް ގޮއްސަ މި ހަމަ ޖެހިދާނެ ހުރި ތަނަކުން ވަގުތުން އޮން ލޮކޭޝަން ޕްރެޒެންޓޭޝަން ދޭން ނޫނިޔާ ހުށަހަޅާ ދޭން އެބަޖެހޭ. އެކަހަލަ މަސައްކަތެއް މި ހަވާލުކޮށްލަނީ. ޝަހޫމެން ދައްކާލާނަން ހަމަ މިހާރު ކައިރިގަ ތިހިރަ ވޯލުން ފޮޓޯތަކެއް، މަންޒަރުތަކެއް. ލޮކޭޝަނަކުން ފަށާނީ. ޔެސް. އެހެން މައި ރެޑީ؟ ހަމަ ފޮޓޯތަކެއް ދައްކާލާނީ. ފުރަތަމަ ލޮކޭޝަނުން ފަށާނީ. ނަން ބުނެލާފަ ހަމަ ސީދާ ވަރަށް ކޮލިފިކޭޝަން ހަމަ ލައިކް އެއްވެ ކޮލިޓީގެ ޕްރެޒެންޓޭޝަނެއް ދޭންވީ. ރެޑީ ދޯ؟ ނުވިސްނޭ އެއްވެސް އެއްޗެއް. ކުރަން ފެށީމަ ޝަހޫއަށް ވެސް މިހެން މިހެން އެބަ ހެދޭ. ހަމަ ރެޑީގަ މިހިރީ. ރެޑީ ދޯ؟ ދެން އެއް މިނެޓްގެ ވަގުތު ރެޑީ ވެވޭނީ މީހަކަށް. ފެށި. ވަގުތު ފެށި. މިހާރު މި ފެންނަނީ ހަމަ ވަރަށް ގިނަ ދިވެހިން މިހާރަކަށް އައިސް ވަރަށް ދާން ބޭނުންވާ ސަރަހައްދެއް މީ ތާޖް މަހަލް. އެކަމު މިހާރަކަށް އައިސް ދިވެހިން ހަމަ އާއްމުކޮށް މި ފެންގަނޑަށް އެރެން އުޅޭކަން މި ފެންނަނީ. އެއީ އަސްލު މި އަނެއް ވަރަށް ކުރީގަ މަޝްހޫރު ފިލްމެއް މި ޓައިޓޭނިކް ބެލީންސުރެ އެ އައިޑިއާ ގެންގުޅެފަ ވާކަމަށް ވަނީ. އެކަމަކު ނާފަޅާށާ އެއްޗިއްސަށް ނޭރޭތީވެ އެކޮޅުގެ ފެންގަނޑަށް އެރޭކަން މި ވަނީ. އެކަމު ކޮންމެއަކަސް ވެސް ދިވެހިންނަށް ވުރެ ބޮޑަށް މިހާރު ދިވެހިންގެ ބުޅާތައް ވެސް އެކޮޅަށް ދާން ބޭނުންވާ ކަމަށް ބެލެނީ. ބުޅާތައް ދާން މި ބޭނުންވާ ސަބަބަކީ މިކޮޅުގެ އެންމެންގެ ޕެޓްގެ ގޮތުގަ ހުންނަ އޭތިސް ބަލާލަން ބޭނުން ވަނީ އެހެން އެއްޗެއް ޕެޓަކަށް ހެދީމަ އިހުސާސަކީ ކޮބާބާއޭ. ދެން އެތަނަށް ދާން އިހުސާސޭ ބުނީ ވަރަށް އިހުސާސްތައް މި އަރައިގެން އަންނަނީ. އެހެންވީމަ އާއްމުކޮށް ފިލްމު ސްޓާރުން އެތާގަ އަދިވެސް ހަމަ ލައިވްކޮށް އެކްޝަން މޫވީއަށް މި ލޯބިން ހުރިހާ މޫވީ ކުޅުމެއް. އެކަމު ނޭފަތް ސާފްކޮށްގެން ދާން ޖެހޭނެ ކަމަށް ބޮބީ ޑިއޯލް މި އަންގަނީ. އެހެންވީމަ ދެން މިއޮތީ ހަމަ ބުޅަލެކޭ އެއްފަދައިން ބުޅަލުގެ ރަހުމަތްތެރިން ހެމްސްޓަރސްއާ މީދަލާ ކުރައްޕާ ފަންޏާސް އެކޮޅަށް ދާކަން މިވަނީ. އެކަމަކު ހަމަ މިކޮޅު ޕޮޕިއުލޭޝަން ގިނަވެގެން ވައިގެ ތެރެ ނުސާފުވީމަ ލޮލުގެ މައްސަލަ ޖެހޭތީ އައިނު އަޅައިގެން ހުންނަން ޖެހޭ ކަމަށް ވަނީ. މި އާއްމުކޮށް ތާޖް މަހަލަށް ވަރަށް ގިނައިން ދާ ފަރާތެއް. އެކަމަކު އެފަރާތް ފެނިއްޖެ އަނެއްކޮޅަށް ދުއްވައިގަންނަން ޖެހޭ. ވަގުތު ހަމަވެއްޖެ، ވަގުތު ހަމަވެއްޖެ. ވަރަށް ބަރާބަރު އިނގޭ. މައި. ލައްބައޭ. 200 ޕޮއިންޓްސް މި ލިބުނީ. ފުރަތަމަ ބުރަށް މިހާރު މި ގޭމަކީ މައި ވިސްނާލަ. ފުރަތަމަވެސް 200 ޕޮއިންޓާ އެކު ލީޑުގަ ތި އުޅެނީ. އައިޝީ ހޯދާނަން 201 ޕޮއިންޓް. ސާބަހޭ. އިންޝާﷲ. ސާބަސް. ތިހެން ވާން ޖެހޭނެ. ޖެހިގެން މީހާ އަތުން އެ ޕޮއިންޓް ނަގަތީ. ޔެސް. މިކޮޅުން ގެޓް ސެޓް ގޯ އަވަހަށް ދޭ. ދާން ވެދޯ. އައިނުވެސް އަރާނެ އިނގޭ. ސްޓާޓް. މިހާރު ފެނިގެން މިދަނީ ނިއުޔޯކް ސިޓީގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ސިޓީ. ދެން މި ސިޓީއަކީ ހަމަ ގައިމުވެސް ހުރިހާ ތަނަކުންވެސް ފެންނަ މަންޒަރު. ދެން މި ދައްތައަކީ ވަރަށް ގިނައިން އެތަނަށް ދާ މީހެއް. ދެން މި ދައްތަ ބުނާ ގޮތުގަ ހަމަ އަތުން މިހެން ހަދާލާ ތަނުންވެސް އޭނަ ފެނިގެން ދަނީ އެ އަތުގެ ތެރެއިން ވެސް ހަމަ ނިއުޔޯކް އެ ސްޓްރީޓް. ދެން އެ ސްޓްރީޓަށް ބަލާއިރު މި ޑަކްއަކީ ހަމަ ގައިމުވެސް މިހާރު އެންމެ ގިނަ އިންސްޓަގްރާމްގަ ވައިރަލް ވަމުން ދާ އެއް އަނެއް ޑަކް. އަނެއް މީގެ ލައިކްސްއަށް ބަލާލި ކަމުގަ ވެސް ކައިލީ ޖެނާއާ ކިމް ކާޑޭޝަންގެ ލައިކް ފޮލޯވާސް އަށްވުރެން ވެސް މީނަގެ މި ޑަކްގެ ލައިކްސް ގިނަ. ދެން މި ވަރަށް ހަމަ ހުނަރުވެރި ޒުވާނެއް. މި ޒުވާންގެ ޕޯސްޓްވެސް މިބުނާ ޑަކްއަށްވުރެން އެކަމަކު މަދު. ދެން ފޮލޯވާސްއަށް ދާންދެން ބަލާއިރުވެސް މަދު. ދެން މި ކުޑަކުއްޖާއަށް ޔެލޯ ކުލައިގެ ކޯޓެއް މިހާރު އެންމެ ޓްރެންޑް ވަމުން އަންނަ އެތި. މީ ދެން ޓިކްޓޮކްގަ އެންމެ ވައިރަލް ވަމުން ދާ ވީޑިއޯ މި މީނަ ބޮކި އަޅުވާ މަންޒަރު. ދެން މި މީދާއަކީ ވެސް އެ ކުޑަކުއްޖާގެ ހަމަ ބޮކި ހަމަ ފަޅަމުން، ހުރިހާ ކަމެއް ކުރަމުން ދާން ބޭނުންވެގެން އުޅޭ މީހަކު. މި މަސް މި ބޭބެގެ ކޮޗުތު މެޓްރި. ވަގުތު ހަމަވި، ވަގުތު ހަމަވި. އައިޝީ މީ ކޯޗެއް؟ What is this? މި އައިޝީ އެއްވެސް މީހަކު ތުނބުޅި ދެއަތުންނެއް ނުގަނެ މިހެނެއް. މީ ކޯޗެއް މީ؟ އައިޝީގެ ޕްރެޒެންޓޭޝަންގަ ވަރަށް ބޮޑަށް ފާހަގަވި ޑާންސް މޫވްމަންޓްސް. ޔެސް. ކޮބާ އައިޝީ، އައިޝީގެ ސްކޯސް ކިޔާދޭން. އައިޝީއަށް މިލިބުނީ 100 ޕޮއިންޓްސް. Not bad. ދެވަނަ ގޭމަށް ހުރިހާ ބެލުންތެރިންނަށް އަދި ޕްރެޒެންޓަރުންނަށް މަރުހަބާ. މައި ހާދަ ވަރަކަށް ތި ހެވެނީ. މިހާރުއްސުރެ ފީލިން އައިތަ ތިމަންނަ އަނެއްކާވެސް މިއުޅެނީ މިކަހަލަ ކަމެއްގެ ތެރެއަށް ލާން ވެގެންނޭ. ނޫނޭ ދެން އޭތި ޕްލަސް ހަމަ މި ޝޯ ބިހައިންޑް ދަ ސީންގަ ވެސް ހަމަ މަޖައީ ދެން އެހެންވީމަ. މާ ބޮޑަށް މަޖައީ. ތޭންކްސް. މިހާރު ދެން ދެވަނަ މަސައްކަތަށް ހިނގާ ދެވަނަ ގޭމަށް ޖެހިލަމާ. ދެވަނަ ގޭމަކީ އިންޓަވިއު ގޭމް. ދެން އާންމުކޮށް ޕްރެޒެންޓަރސް އެންމެ ކުރާ އެއް ކަންތައް އެ އިންޓަވިއު ކުރުން. ވަރަށް އިންޓަވިއު ކުރާ ހިތްވޭތަ ހަނާ؟ ވަރަށް ކުރާ ހިތްވޭ. ވަރަށް ކުރާ ހިތްވޭ. އަދި ހާއްސަކޮށް މީތި މިއޮތް ގޮތުން މާ ބޮޑަށް ވެސް ކުރާ ހިތްވޭ. މީތި ހަނާ މިހާރު އިހުސާސް ވޭ ވަރަށް މަޖާވާނެކަން އިނގޭ. How are you getting that much confidence? އޯކޭ. އެހެންވީމަ މި ގޭމްގަ ކޮށްލަދޭން މި ޖެހޭ ކަމަކީ ޝަހު ޗޫޒް ކުރާނެ ދެ ޕްރެޒެންޓަރު، ދެ ޕްރެޒެންޓަރުން ކުޅޭ އިރަށް އެކަކު އިންޓަވިއު ކުރާނީ، އަނެކަކު އިންޓަވިއު ދޭނީ. ޝަހު ބުނާނެ ޕްރޮފެޝަންއާ ދެން އޭނަ ކުރާ މަސައްކަތާ އެކަހަލަ ބައެއް ފީލިންގްސް އާއި ހުރިހާ އެއްޗެއް ކިޔާދެނީ. ކިޔާދޭ ވަގުތުން ހަމަ އެގޮތަށް ހަމަ ވާހަކަ ދައްކަމުން ދާނީ. ދެން މީ މި ގޭމްގެ ހާއްސަ މެހެމާން، ސަޕްރައިޒް އެލެމެންޓް. މީގެން ކޮންމެސް ގަނޑުކޮޅެއް ހަމަ ނަގަން އިންޓަވިއު ދޭ މީހާ ޖެހޭނީ މި އެ ގަނޑުކޮޅުގަ އޮންނަ ވާހަކައާ ގުޅުވައިގެން އޭނަގެ ޕްރޮފެޝަން ކިޔާދޭން މި ޖެހެނީ. މިސާލަކަށް ކައްކާ މީހެކޯ، އެކަމު މީގަ އޮވެދާނެ މީ އަނެއް އުޑުން ތަރިތައް ގުނަ ގުނަ އޮއްވައޭ. އުޑުން ތަރި ނަގާ. މީރީނު އެހެންވެގެނޭ މި ބުނީ މައި. ވަރަށް ސަޅި. އެހެންމަ ހަމަ ބުނެވޭނެ ކައްކާ ހިޔާގައި އުޑުން ތަރިތައް ފެނުމުން ހިތަށް އެރި ތަރިއެއް ގޮތަށް ވެއްޖެ ކޭކެއް އަޅާ. އަސްލު ބޭކިން އެޅޭނެ ބައި އޮންނާނެ ވަ ބޯޅައެއް އޭރު. އެހެންވީމަ މިފަހަރު ގޭމް ކުޅޭނީ ނޫނިޔާ އިންޓަވިއު ކުރާނީ މައި، އިންޓަވިއު ދޭނީ ހަނާން. އޯކޭ. އެހެންވީމަ އަވަހަށް ސެޓަޕަށް ރެޑީ ވެލާ. އިންޓަވިއު ސެޓަޕް އެނގޭނު ދެ ކުދިންނަށް ދޯ؟ ޕްރެޒެންޓަރ. ސުވާލު ކޮށްލާނަމޭ އިނގޭ ހަނާ. ވަގުތު ފަށަނީ. ތައްޔާރު؟ އޯކޭ، ފިލްމީ އުދަރެހުން މިޒޫ ބައްދަލުކޮށްލަނީ ހަނާޔާ. ވަގުތު ފެށީ. އަނެއްކާވެސް ހަމަ އިތުރު ސުވާލުތަކަކުން ބައްދަލުކޮށްލީ. ހަނާ ހަމަ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުހަބާ މި ޝޯއަށް. މިހާރު ފުރަތަމަ ސުވާލަކީ ކިހިނެއްތޯއޭ ލަވަކިޔުން ފެށުނީ؟ ލަވަކިޔަން އަސްލު ފެށީ ވަރަށް ކުޑައިރުއްސުރެން ވެސް ޝައުގުވެރިކަން ހުންނަ ކަމެއްވީމަ. ދެން ހަމަ އެދުވަސްކޮޅު ލަވަކިޔަން ދާއިރު މަސްވެރިކަން ވެސް މިއަދު ވަރަށް ރަނގަޅު ކަމަށް ފާހަގަ ކުރެވެނީ. ޖޮބްތައް ވަރަށް މިހެން ކުދިން ބެލެންސް ކުރާތަން ފެނޭ. އެކަމު ތީ އަސްލު ބެލެންސް ކުރާތަން ނުފެންނަ ދެ ފީލްޑް. ކިހިނެއްތޯ ތި ދެ ކަންތައް ބެލެންސް ކުރީ؟ އެއްއަތުން މަސް ބާނަން މޮޅީ، އަނެއްކާ އަޑުން ލަވަކިޔަން މޮޅީތޯ؟ ހަނާ، you have to answer. ދެކަން ވެސް ކުރަން މޮޅީ. އަސްލު ބައްޕައަކީ މަސްވެރިޔަކަށް ވީމަ ދެން ފޮނިކާތަކެތި މިތާ ހުއްޓަ ކޭކަދަޅާ ހުއްޓަ. ދެން ހަމަ ލަވަކިޔަމުން މަސް ބާނަމުން ހުރިހާ އެއްޗެއް ކަމުން ހުރިހާ ކަމެއް ކުރަނީ އެއްފަހަރަކާ ދެން. އެހެން އަޅުގަނޑުމެން އެނގިގެން މިދިޔައީ ހަމަ ކާބޯތަކެއްޗަށް ލޯބިކުރާ ކުދިންގެ ހަމަ ފަންނުތައް ވެސް އިތުރުވެގެންދޭ. ދެން މިފަދަ ފަންނު ނެތް ކުދިންނަށް ދޭން އޮތް ނަސޭހަތަކީ ކޮބާބާ؟ މީ ހަމަ ހިތްވަރާއެކު މަސައްކަތް ކުރާށޭ. މިހިރީ ހަމަ ފާހާނައަކަށް ދާން ވެފައި. އާދެ، ފާހާނައަކަށް ދާން ޖެހޭތީ މިހާ ހިސާބުން ޝޯ މެދު ކަނޑާލާނަން. ފާހާނައަށް ދިއުމަށް އަޅުގަނޑު މިހާރު ދޭ، އަވަސް ކުރޭ. އަވަސް ކުރޭ. އިންޓަވިއު ބުރުގެ ދެވަނަ ރައުންޑަށް މިހާރު މިތިބީ ތައްޔާރަށް ބައިވެރިން. މިފަހަރު ގެސްޓަކީ މައި، އިންޓަވިއު ކުރާނީ ރާއްޖެ މިއަދު ޕްރޮގްރާމު ޝައުޝަން. މައި އެއައީ ހަމަ ދާދި ދެންމެއަކު ސްޓެލްކޯ ކައިރީގަ މަގު ހުޅުވުމުގެ އެ ރަސްމިއްޔާތު ނިންމާފަ ހަމަ ކޯޓުގަ ހަމަ ސީދާ އެ އިވެންޓުން އައިސް އޭނީ. އެހެންވީމަ ސުވާލު ފަށަންވީ. ވަގުތު ފެށި. ޓީވީ ބަލާ ހުރިހާ ބޭފުޅުންނަށް ރާއްޖެ މިއަދު ޕްރޮގްރާމާއެކު މަރުހަބާ. ކޮބާ މައި ކީކޭތޯ ބުނެލާނީ؟ ސްޓެލްކޯގެ އާ މަގު ހުޅުވިގެން މި ދިޔައީ. ވަރަށްވެސް އުފާވެރި މަންޒަރެއް މި ފެނުނީ. ވަރަށް ޒަމާންވީ ހުވަފެންތަކެއް މި ހާސިލްވަމުން. ދެން މައި ކީކޭތޯ ބުނެލާނީ؟ ކިހިނަކުން ދިރިއުޅޭނީ ކަލާޔާ ނުލާ؟ އާދެ، މިކަހަލަ ބައިވަރު ކަންތައްތައް ހަމަ ގައުމުގަ ވޭ. އެ މަގާ ނުލާ އަޅުގަނޑުމެންނަށް މިހާރަކު ދިރިއުޅެވޭކަށް ނެތް. އެހެންވީމަ ހަމަ އެ މަގު ހުޅުވުނީތީ އަޅުގަނޑު ލޮލުން ހަމަ ގައިމުވެސް ކަރުނަ ހުރި. ވަރަށް އުފަލުން މިހިރީ. މައި ދެކޭ ގޮތުގަ މަގުމަތީގަ ގާތޯ ހުންނަން ޖެހެނީ ނުވަތަ ތާރުތޯ؟ ތީ އަސްލު ކޮންކަހަލަ ސުވާލެއްތޯ؟ މިހާރު ޝަހޫގެ ދަތްޕިލަ ވެއްޓިއްޖެ. އެއީވެސް އެންމެ ފަހުން ތާރަ އެޅި އިރުގަ ވީ ކަމެއް ކަމަށް ވަނީ. އެކަމަކު އެހެނެކޭ ކިޔާފަ އަޅުގަނޑުމެންނަކަށް ގަލާ ތާރާ ދޭތެރޭނެ ތަފާތެއް ނުކުރާނެތޯ؟ ހަމަ އަޅަންޖެހޭ އެއްޗެއް އެކަށޭނެ ގޮތަށް ހަމަ ރިޕޯޓްސް ހަދާފަ އަޅުގަނޑު އަޅާނެ. އާދެ، މި މިސާލަކަށް ގާ އެތާ ބޭނުން ކުރެވިއްޖިޔާމު ކިތައް ގާތޯ މައި ދެކޭ ގޮތުގަ ހުންނަން ޖެހޭނެ ތާ ކައުންޓް ކޮށްލާފަ ބުނެލަބަ. މިހާރު އަސްލު ތިދަނީ އަޅުގަނޑުމެންނަށް ވެސް ބޭކާރު މަސައްކަތް ކުރަން ދޭވަ. ލޯބީގެ ޝަކުވާ ކުރަންހޭ ދިމާ ކުރީ މިތާ އަޅުގަނޑާ މި އިންޓަވިއުގަ. އެއީ އަޅުގަނޑު ކޮށްލަން ސުވާލެއް. މި ހިސާބުން ރާއްޖެ މިއަދުގެ ޕްރޮގްރާމާއެކު އަޅުގަނޑު ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް. ހިނގަބެ ނުޖެހޭ އަޅުގަނޑު. ހެޔޮނުވާނެ ހުރި. ޕްރެޒެންޓަރުންގެ މި މަހާ ކުއިޒަށް، މަހާ ކޮމްޕިޓިޝަންއަށް ވަރަށް ބޮޑަށް މަރުހަބާ. އިނގޭ ހަމަ އަނެއްކާވެސް. ކޮބާ ދެވަނަ ރައުންޑް ނިމިގެން މިދިޔަ، ދެވަނަ ރައުންޑް ނިމިގެން ދިޔައިރު ޕޮއިންޓްސްތައް ކުޑަކޮށް ކިޔާލަދޭނަން. ހަމަ ވަރަށް ހިތްވަރާއެކު ވަރަށް އަސަރުގަދަ މި ސްޕީޗްތަކުން ހަމަގައިމުވެސް މި ކީކޭ ބުނާނީ ސްޓެލްކޯގެ މަގު ހުޅުވައިގެން އެ ލަވަ ކިޔާދީ، އެ އިހުސާސްތަކާ އެކު މިތަނަށް އިންޓަވިއު ދިން މައިއަށް އަޅުމެން މިދެނީ 1000 ޕޮއިންޓް. ވާ! ވަރަށް ރަނގަޅު. އައިޝީ، އިންޓަވިއު ކުރީމަ 500. ވަރަށް ސަޅި. ވާއު. ހަނާން 500 ޖަވާބަށް މާ ބޮޑަށް ހުނީ ދެން އަސްލު އިނގޭ. އެހެންވީމަ ތިންވަނަ ރައުންޑަށް ތައްޔާރު. ތައްޔާރު. Let's go. މިހާރު ވަޒީފާ ގެއްލިފަ ތި ތިބި ތިން މީހުން. އޯކޭ. މި ދެން މި ޝޯ ބަލާފަ އޮބްވިއަސްލީ ދޯ. Of course. އެހެންވީމަ މިހާރު ކޮށްލަދޭންވީ ކަމަކީ އޮޑިޝަން ދޭންވީ. އިނގޭ މިކޮޅަށް ހަމަ ޝަހޫ ނަންގޮވާލީމަ އަރާ ޝަހޫ ބުނާނެ ޝޯއެއްގެ ނަން. އެ ޝޯއަށް ހަމަ އޮޑިޝަންއެއް ދޭންވީ، އެ ޝޯ ހުށަހަޅައިދޭންވީ. މީގަ ޓްވިސްޓަކީ، މީގަ އުނދަގޫވާނެ ކަމަކީ ޝަހޫ ބުނާނެ ފީލް. މިސާލަކަށް ޝަހޫ ބުނެދާނެ ހަމަ މަދިރިއެއް ނޭފަތް ކުރިމަތިން އެނބުރެނީއޭ. ހަމަ އެ އެކްޓު ޖައްސަމުން ހުށަހަޅައިދޭށޭ. އެގޮތަށް ޖެހޭނެ ކޮށްދޭން. ރެޑީ؟ ތައްޔާރު؟ އޯކޭ. ތައްޔާރު. ތައްޔާރު ވެއްޖާ ފުރަތަމަ މިބައި ފަށާނީ އައިޝީ. ސާބަހޭ އައިޝީ. އެ ކްލެޕެއް ޖަހާބަ. ތާރަ އަޅާފަ ދޫކުރާތި މިފަހަރު މިތާނގަ. ތާލި، ތާލި. އޯކޭ. އައިޝީ، ތައްޔާރު؟ ޔެސް. އޯކޭ. ތައްޔާރޭ ބުނާއިރުވެސް ތި ނަށާފަ. ހޭވައްލާ ތައްޔާރު. އޯކޭ، ބަރާބަރު. އައިޝީ ކޮށްލަދޭންވީ ކަމަކީ އޮޑިޝަން ދޭންވީ ބޮކިފަތި ޝޯއަށް. އެކަމަކު ހެމުން ހެމުން. އޯކޭ. ހެމުން ހެމުން. 1 މިނިޓްގެ ވަގުތު ޝަހޫ ހަމަ ބުނާނަން ހުއްޓާލާށޭ. އަނެއްކާވެސް ހަމަ އެހެން ފީލަކަށް ބަދަލުކޮށްލަން. ބުނާ ހިސާބުން ބަދަލުކޮށްލަން. އޯކޭ. ތައްޔާރު؟ އޯކޭ. ވަގުތު ފެށީ. ބޮކިފަތި ޝޯ ފަށާ. ރަތް ކުލައިގެ ބޮއްކާ، ރީނދޫ ކުލައިގެ ބޮއްކާ، ހުދު ކުލައިގެ ބޮއްކާ ދާންދެން މިރޭގެ ޝޯގަ. ރޮއެބަ، ރޮއެބަ، ރޮއެބަ. މިރޭގެ ޝޯގެ ތެރޭގަ ތި ބޭފުޅުންނަށް އަޅުގަނޑުމެން ކަޅު ކުލައިގެ ބޮކި އޮތީ އަނދާފަ. މިހާރު ދެން ރުޅި އަންނަންވީ. މިރޭ ކަޅު ބޮކި އެނދީ ހަމަ އޭނިއާ ހެދި. އެކަމަކު އަހަރެން ހުންނާނީ ހުދު ބޮކި ގެނެއްސަ. އެހެންވީމަ ތިބޭފުޅުން ހަދަންވީ ގޮތަކީ ހުދު ބޮއްކެއް ނޫން، ޔެލޯ ކުލައިގެ ބޮކި ނަގަންވީކީ. އެކަމަކު ޔެލޯ ބޮކި ނަގާއިރު ޕިންކު ބޮކި ވެސް ނަގާތި. އެއީ ރޭގަ ވެސް އެ ޕިންކު ބޮއްކެއް ނުނަގާ. އެހެންވީމަ ބޭނުން އެ ޕިންކު ބޮކި ނަގާ. ރޮމޭންޓިކް ވާންވީ. ރޮމޭންޓިކް. އަސްލު ޕިންކު ބޮކި ނެގީމަ ދޯ އަހަރެން އުފާވާނީ ވެސް. Oh God. I mean, pink is my favorite color. Like, oh my God. Oh my God. ދެން ބޭބީ ވެސް ދޯ ޕިންކު ކުލަ ނަގައްޗޭ މިރޭ. ގުޅާލީމެއްނު ދޯ ރޭގަ ވެސް. ބަޓް ޔޫ ނެގި ޕިންކު ކުލަ ނޫން، ބްލޫ ކުލަ. ވަގުތު ހަމަވެއްޖެ. ވަގުތު ހަމަވެއްޖެ. މިހާރު ޝަހޫއަށް ކުޑަކޮށް ކިޔާލަދޭންވީ ރޮމޭންސް ކުރުމާ ތުއިވުމާ އޭގެ ތަފާތު. I don't think she knows the difference. އޭތި އެއްކޮށޭ އަންނާނީ. ބޭބީ ކަރުނަ ތުއިވެސް ވާނެތާ. ވަރަށް ތަޖުރިބާ، ހަނާންގެ ވަރަށް ތަޖުރިބާ އެބަހުރި ތުއިވުމާ ފްލާޓް ކުރުމާ. ރޮމޭންޓިކް. ރޮމޭންޓިކް. އެއްކޮށް ސައިކޯ ހިނިގަނޑެއް. މިހާރު މިތަނުގެ ޖަޖުން ވަރަށް ގިނަ އިނގޭ އައިޝީ. ޝަހޫ، only for the points. ހަނާން ކިހާވަރަކަށް ހެއްޔަންބޯ ބަލަން؟ އެހާއެއް ނުވެ ބެލޭ ދެން އެކަމަކު. މިހާރު ތިރި ވަޒީފާ ގެއްލިފަ ހެއްޔަންބޯއިން އޮޑިޝަން ދޭންވީ ރޮމުން. ފަށާ، ވަގުތު ފެށީ. އައްސަލާމު ޢަލައިކުމް. ހެޔަންބަގަ ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ އެންމެހާ އެހުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝޯއަކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޑަޓް. ޝޯއަކީގަ މިއަދު ކުރިއަށް ދާނީ ވަރަށް މަޝްހޫރު ދެ ލަވަކިޔުންތެރިން ކަމަށްވާ އަޝްފާ އަދި އަބްދުލް ޣަނީ. ޖިންނިއެއްހެން، ޖިންނިއެއްހެން. އޭ، ކަލޭމެންނަށް އިނގޭތަ މިއަދު މި ޝޯގަ ކަލޭމެން މިތަނަށް އައިސް މި ތިބީ ކީއްކުރަންކަން؟ ތީނަތީ ލަވަ ކިޔާ މީހެއް. ތީނަތީ ކީއްކުރާ މީހެއްކަން ތީނަ އިނގޭތަ؟ ނޭނގޭނެ. އަހަންނަށް އިނގޭ. އަހަރެން ތީނަ ސިހުރު ހަދާފަ ހުރީ. އެކަލަ މި ކަންމަތީ އާންޓީ އޭ ބަލަ، ބަލާ ބޭނަ. އަހަރެން އިއްޔެ ހެޔަންބޯ ބަލަން އިންދާ ދެކުނޭ. މިއަދު މި ޝޯގަ އެ ދެމީހުން އަރާ ދެއްކީ ކޮން ވާހަކަކަމެއް އަހަންނަކަށް ނޭނގެ. ހެޔަންބޯ ހުށަހަޅާ ދެން ވީގެ އަސްލު. މިދަނީ އެހެން ސްޓައިލަކަށް ދޯ މިހާރު. ދެން މިހާރު މި ޝޯގަ އަޅުގަނޑުމެން މި ދެން އަޅުގަނޑުމެން މި ޝޯގަ މިއަދު ކުރިއަށް މިދަނީ ވަރަށް މަޝްހޫރު ދެ ލަވަކިޔުންތެރިންނާ އެކީގަ. ޖޮބެއް ނުލިބޭނެ މިވަރަކުން. އޯކޭ. ހަނާންގެ މާކްސް ވެސް ލިޔެލާފިން. ހަނާން ވަރަށް ބަރާބަރު. ތިންވަނަ ކޮންޓެސްޓެންޓް ވަޒީފާ ގެއްލިފަވާ ތިންވަނަ ބައިވެރިޔާ މައި. މި ނާރާ ވާނެ ގޮތެއް ނެތްތާ އަޅެ. ނޯންނާނެ، ނޯންނާނެ، ނޯންނާނެ. ކީ ނުކީއެއް ވެސް ނޭނގެ ވިއްޔާ. އަމިއްލަ މައި. ތައްޔާރު؟ ތައްޔާރެއް ނޫން މިއަކާ. މައި މި ސޭލް ސޭލް ހުށަހަޅާ. އަސްތަޣުފިރުﷲ. ސޭލް ސޭލް ހުށަހަޅާދެން މި ފުރަތަމަ ވެސް ރުޅި އައިއްސަ. ރުޅި އައިއްސަ. ވަގުތު ފެށީ. ކައްކާކަށް ވެސް އަޅުގަނޑުމެންނަކަށް ޗާންސެއް ލިބެނީކީ ނޫން. އެހެންވީމަ ތިބޭފުޅުން މިއަދު ވާނެ ވައިބަރ ކުރަން، ހަމަ އެސްއެމްއެސް ކުރަން، ހުރިހާ ކަމެއް ކުރަން. ގޭމަށް އަރާފަ ވާހަކަ ނުދައްކާ ނުހުންނައްޗި ފަރު ދޯ ވިލޯ. ވިލޯ ވެސް ގޮއްސި މިތަނުން އިނގިއްޖެ. ބުނަން ވާހަކައެއް މިއަދުގެ ގޭމްގަ ބައިވެރިވެފަ ހަމަ ރޯންވީ. ވަރަށް ދެރަވާ. ސާރުސް ބުނި މިހާރު ތިބޭފުޅުން ބައިވެރިވާ ޝޯ ދެން އަނާރު ނޯވެ. އަޅުގަނޑު ޖޮބަކަސް ލޯބިވެ ބަސް. އެކަމަ އަސްލު އިނގޭ ވިލޯ ދޯ އަހަރު މި ހުށަހަޅާ ތިބޭފުޅުން ވަރަށް ލޯބިވޭކަން ކިޔާ ހުރި އެއްޗެއްކަން. ކުޑަކޮށް އެސްއެމްއެސް ކޮށްލަން ގޭމް ތަފާތު ކޮށްލަން. ނޫޅޭތަ ޝޯ ނިމޭކަށް؟ އަދި 10 މިނެޓް އެބަ. އެހެންވީމަ ކޮންމެސް އެކަކު ގުޅާވެސް ނުގުޅަސް އަނެއް 2 މިނެޓް ތެރޭގަ ނިމޭނެ. އެކަމަކު މި އަސްލު މިހާރު މިހިރީނުތޯ އެއްޗެހި ދޯ މި ސްޕޮންސަރސުން ގެނެސް ހުރި ލާ. މީގެ ތަޅައިން ގޮސް ސެންޓުފުޅުތައް ހަމަ ގައިމުވެސް ތިބޭފުޅުން ހިލޭ ލިބޭނެ. އިރާދަކުރެ ވިލޯ ބޭނުންކޮށްބެ ކޮންމެސް އެއްޗެއް. ވަރަށް ބަރާބަރު. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. ތާލިޔާ. ޕޮއިންޓްސްތަކާއެކު މި ބައްދަލުކޮށްލީ ދެންމެ ނިމިގެން މިދިޔަ ރައުންޑު. މައިއަށް މި ލިބުނީ 2000 ޕޮއިންޓްސް. އައިޝީ، 1000 ޕޮއިންޓްސް. އަޅެ. ހަނާން، 2000 ޕޮއިންޓްސް. ޔެސް. ކޮބާ، މިހާރު މިއޮތީ އެންމެ ފަހު ގޭމަށް އައިސް، އެންމެ ފަހު ގޭމްގައި ހަމަ މި ޕްރެޒެންޓިންއާ ގުޅުން ހުރި މަސައްކަތެއް ދެން މި ހުށަހެޅުން. އޮބްވިއަސްލީ ދޯ. މިހާރު ކޮށްލަދޭންވީ ކަމަކީ، ޝަހު ބުނާ ކުއްޖަކު ހަމަ ޕޯޑިއަމަށް ދާންވީ. މިހާރު ޕްރެސް ކޮންފަރެންސް މި ގޭމްގެ ނަމަކީ. ޕްރެސް ކޮންފަރެންސް މި ގޭމް ކުޅެން ޖެހޭ ގޮތަކީ، ޝަހު ބުނާ ކޮންމެސް އެއް ޕްރެޒެންޓަރެއް އެކޮޅަށް ދާނީ. ދެން ތިބި ދެމީހުންނަކީ ނޫސްވެރިން. ދެމީހުންނަށް ދޭނަން ވަރަށް ހާއްސަ ކްލޫއެއް. އެ ކްލޫގަ އެ ހުރި މީހަކީ އެ އަސްލު އެތަނުގަ ހުންނަ މީހެއް. އެކަމް އޭނައަކަށް ނޭނގެ އޭނައަކީ ކާކުކަމެއް. ގަޒްނީ ދެން ބޭސިކަލީ އެހެން ބުނާ ނަމަ. އަނެއް އޭނައަކަށް ނޭނގެޔޯ އޭނައަކީ ކާކުކަމެއް. އެހެންވީމަ އޭނަ އެކަން އަންގަދޭން ހިންޓްސް ދޭ ގޮތަށް ސީދާ ނަން ނުބުނެ ދެ ނޫސްވެރިން ސުވާލު ކޮށްލަދޭނެ. އެއަށް އާންސަރ ކުރަމުން ދާ ވަރަކަށް ގެސް ކުރަންވީއޭ. ވާހަކައަކީ މި 1 މިނެޓް ތެރޭގަ ސުވާލު ކުރާ ވަރަކަށް ކޮށްފަ، ގެސް ކުރާ ވަރަކަށް ގެސް ކޮށްފަ 1 މިނެޓް ހަމަވީމަ ބުނަންވީ ތިމަންނަ މީ ކާކުކަން. އޯކޭ. ތައްޔާރު؟ ތައްޔާރު. އޯކޭ، ވަރަށް ތައްޔާރަށް ތިބި. ހަނާން މިފަހަރު ދާނީ ޕޯޑިއަމް ކައިރިއަށް. ކޮބާ ނޫސްވެރިން ތައްޔާރު ވެއްޖެއްޔާ މިކޮޅަށް ޖެހިލަ އޭރަށްތާ ސުވާލު ކުރަން ފަސޭހަވާނެ ދޯ؟ ސޭފް ސަރަހައްދަކަށް ދުރުވެލި. މިހާރު ޕްރެސް ކޮންފަރެންސް ދޭން އައިސް މީނީ މި ފަރާތް. ތައްޔާރު؟ އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ ޕްރެސް ކޮންފަރެންސަށް ހުރިހާ ނޫސްވެރިންނަށް ވެސް މަރުޙަބާ. ތިބޭފުޅުންގެ ސުވާލުތަކާއެކު ކުރިއަށް ދާންވީ. އަޅުގަނޑަކީ މިތާ ވާއެއްޗަކީ ނުވާއެއްޗަކީ ފަރާތުން ލުބޯ. މިހާރު އަޅުގަނޑުގެ ސުވާލަކީ ތިބޭފުޅާގެ ހަތަރެސްފައިންނާ ނަގުލަކުން ހަމަ އެއްވެސް ވަރަކަށް އިންސާފު ނުދައްކަވާއިރު ކިހިނެއްތޯ އަޅުގަނޑު އިތުބާރު ކުރާނީ؟ އިތުބާރު ކުރަން ޖެހޭނެ. އިތުބާރު ކުރަން ޖެހޭނެ ސަބަބަކީ މި ދިޔަ މުޅި އަހަރު ތެރޭގަ ވެސް އަހަރެން ކޮށްފަ ހުންނަ ހުރިހާ މަސައްކަތެއް ހުންނާނެ ކާމިޔާބުވެފަ. މީހަކު ބުނި ކަމެއް ކޮށްދީފަ، ދޮގު ނަހަދާ، އެމީހަކު ބުނާހާ ހުރިހާ ކަމެއް ކޮށްގެން އަހަރެންގެ ފުލް އިތުބާރާ އެކީގަ ހުރިހާ ކަމެއް އަހަރެން ހުންނާނެ ކޮށްދީފަ ރައްޔިތުންނަށް. އެއީ އިތުބާރު ކުރަން ޖެހޭ ސަބަބަކީ. ކާޓޫން ނެޓްވޯކްގެ ފަރާތުން އިނގޭތޯ. އަނެއް ކޮބާ މިހާރު މީދާ ފެނިއްޖެތޯ؟ މީދަލެއް އަދިވެސް ނުފެނޭ. މީދާ، އެއް މީދާ ފެނިފަ ވީ، އަނެއް މީދާ ނުފެނޭ. އަނެއް މީދާ ވީތަނެއް ވެސް ނޭނގެ. މިހާރު މި އަނެއް މީދާ މަރާލި މީހާ ޕޯސްޓްމޯޓަމް ހަދަން މިހާރު ފޮނުވާފަ ވީ. ދެން އަނެއް މީދާ ކުޑަކޮށް ކަޅުކޮށް އަނެއް މީދާ ހުންނަނީ ދޮންކޮށް. ދެން އަހަންނަކަށް ނޭނގެ ކޮބާކަމެއް މަރާލި މީހަކީ. އެކަމް ބައިވަރު މީދާ އެބައުޅޭ. އެކަމަކު އަދިވެސް މި ހޯދުމުގެ މަރުހަލާ ކުރިއަށް މިދަނީ. މިހާރު އަނެއް މި މަރުގެ ވާހަކަ ދައްކާތީވެ އެހާ ވައިލަންޓުކޮށް އަޅުގަނޑުމެންނަށް ގިނަ ގިނަ ހަރަކާތްތައް ފެނިފަ ހުންނަ އިރުގަ އަދި އެހާ އަޑުގަދަކޮށް ބައެއް ފަހަރު ގޮވާތީވެ ސުވާލަކީ ކިހިނެއްތޯ އިނގޭނީ ތިބޭފުޅާ ނޫންކަމެއް؟ އަޑުގަދަވާން ޖެހޭނެއެއްނު، މީ ކުޑަކަމެއް ނޫން ވިއްޔަ. އޯކޭ، ވަގުތު ހަމަވެއްޖެ. ހަނާން، ގެސްކޮށްލާ ބުނެބަ ކާކުގެ ވާހަކައެއްކަން އެ ދައްކަނީ. މީދާ ހަތަރެސްފަޔާ ޖަހައިގެން ނަގުލެކޭ ވެސް ބުނި. ކާޓޫން ނެޓްވޯކޭ ވެސް ބުނެފި. ކާކަށް ވެގެން ތި އައީ ނޭނގި ނަމަވެސް. ޖަޖަކަށް. ޖަޖަކަށް ވަނީ ހަތަރެސްފަޔާ ޖަހައިގެން ޖަޖް. ބުޅަލަކަށް. ކޮން ބުޅަލެއް؟ ޓޮމް އެންޑް ޖެރީ. ޔެސް. އަހަރުންގެ މޮޅުކަން. ޖަޖަކަށް. މީދާ. ޓޮމް ޖެރީ. އަނާ އަދި ބުންޏޭ އެކަތި ދޮނޭ އަނެކަތި ކަޅޭ. ކާކު ދޮނީ އެތަނު؟ ދޮނީ ޖެރީ، ކަޅީ ޓޮމް. ދެން ޖެރީ ދޮންކަން ނަސީބު. އަހަރެން ހަނާ ދޮނެއްނު. ހަނާ ތި ޓޮމްއޭ. ހަނާ ތި ޓޮމްއޭ. އެހެންތަ؟ އޯ، އެ އޮޅުނީ. ޕްރެސް ކޮންފަރެންސްގެ ދެވަނަ ބައިވެރިޔާ މިހާރު އެހެރީ ހަމަ ޕޯޑިއަމް ކައިރީގަ ނޫސްވެރިން. އަޑު އަހާބަލަ. އަދި ހަމަ، އަދި ކާމް ޑައުން. އޮފް ކޯސް. ރެޑީ ދޯ އެހެންވީމަ؟ މިހާރު އަނެއް ވަގުތު ފެށީ މި ތިކޮޅު އިންޓްރޮޑަކްޝަން ދިނިން ވަގުތު ފަށާނަން. ހުރިހާ ނޫސްވެރިން ވެސް މިތަނަށް އައިސްލަ ދިނީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސުވާލުތަކާ ކުރިއަށް. އަޅުގަނޑަކީ އެބްސަރޑް މިއުޒިކް އިންޑަސްޓްރީގެ ފަރާތުން އަނެއް ނިއުސް ރިޕޯޓަރ އެއް. އިނގޭތޯ މިހާރު އަޅުގަނޑުގެ ސުވާލަކީ ކަރާދެކެ ވަރަށް ލޯބިވާކަން އެނގޭ، އެކަމު ކީއްވެގެންތޯ މި މަސައްކަތް ތި ހޯދަނީ؟ އެއީ ކަރާއަކީ ވަރަށް ފޮނި އެއްޗަކަށް ވާތީވެ. ސުވާލު. ހާދަ މޮޅު ޖަވާބެކޭ ދޯ. އެހާ ފޮނި އެއްޗަކަށް ވިޔަސް ވެސް ހަމަ މިހާރު ދުނިޔޭގެ އެތަން މިތަން ހަމަ މިތަނުގެ އެންމެ ބައިބޯ ހިސާބުން ހެއްޔޭ އެނގުނީ ކަމެއް ހޯދަން؟ ކޮބާ މައްސަލައަކީ؟ އަޅުގަނޑު ބޭނުން ތަނަކުން ނޫންތޯ އަޅުގަނޑު ކަރާވެސް ހޯދާނީކީއެއް. އާދެ، އަޅުގަނޑު މިހާރު ދެން ވެސް ސޮރީ އިނގޭތޯ ވަރަށް ބޮޑަށް. މިހާރު އާންމުކޮށް މި އެނބުރިސް، އެނބުރިސް، އެނބުރިސް ސްޓޭޖުގަ ތަންތާ ޕަރފޯމް ކޮށްފަ ހުންނަ މީހަކު މި ސްޓޭބަލްކޮށް ތަނެއްގަ ހުންނަން ކެރޭނެ ބާއޭ މީހުން އައިސް އެވަރަށް އަގާ އެއްޗެހި އަހާއިރު. އަޅުގަނޑުގެ މަޝްހޫރުކަމަކީ ތިބޭފުޅާ ކޮންކަމެއްތޯ؟ އަޅުގަނޑު މީ މަޝްހޫރު މީހެއް. އެކްސްކިއުޒް. ކޭޕޮޕްގެ ފަރާތުން ޖެނީ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ މި އެހާ ބޮޑު މި ދާއިރާގަ މަސައްކަތް ކޮށްފަ އައިސް މިކަހަލަ ތަނަކަށް އައިސް ވަނުމުގެ ބޭނުމަކީ ކޮބާތޯއޭ؟ ވަގުތު ހަމަވެއްޖެ އިނގޭތޯ. ވަގުތު ހަމަވެއްޖެ. ދެން ލަވަ ކިޔާދީފަ ނިންމާލަން. ދެން މި ކޮބާ އައިޝީ؟ I'm guessing. ކާކުގެ ވާހަކައެއް؟ ކޭޕޮޕް ވެސް ބުނެފި. މި ވޯޓަރމެލަން ޝުގާ. Yeah! I knew it. No, I was like, Harry Styles. Yes. Of course. ވަރަށް. Give me a high five. ހުށަހަޅަނީ ކާކުގެ އިނާމް ސްޕޮންސަރ ކޮށްދީފަ މިވަނީ ޕްލާޒާގެ ފަރާތުން. މިހާރު ތިން ބައިވެރިން ހަމަ ވަރަށް ތައްޔާރަށް މި ތިބީ. މިހާރު ހަމަ ލައިޓްސްތައް ޗޭންޖް ކޮށްލީ. ރެޑީ؟ ޔެސް. ހުށަހަޅަނީ ކާކުގެ ތިންވަނަ ނޫންނަމަ ދެވަނަ ރަނަރަޕް. ތިންވަނައަށް 3600 ޕޮއިންޓާއެކު އައިޝީ! އެ މޮޑެލް ޔުނިވަރސްއެއް ނޫނޭ މީ ދަރިޔާ. ސަލާމް ކޮށްލަން ޖެހޭނެ. ލޯބަ ސަލާމް ވެސް ނުކޮށްގެން. ސްޕީޗެއް އޮވޭތޯ؟ ހަމަ ދެން ވެސް ސްޕީޗް. އެކްސްރޭ ވިޝަނުން ބުނާ އަސްލު އަޅުގަނޑު މި އުފަލުގަ ބައިވެރި ކުރަން ބޭނުންވަނީ ހަމަ ޝަހުދާޔާ މިތާ އިން ދެ ގެސްޓުންނަށް ހަމަ އަޅުގަނޑަށް މިކަހަލަ ފުރުސަތެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ މައިންބަފައިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. އަޅުގަނޑުގެ ބަލޫއަށް ހާއްސަކޮށް. މިހާރު އެއްވަނައަށް ގޮއްސަ މި ވަނީ. ސަލްމާން ޚާން ބުނި ގޮތެއް ހަމަ. ކީކޭ ސަލްމާން ޚާން؟ އެއްވަނައަށް ގޮއްސަ މި ވަނީ. ޔޭ. ހަނާނެ ނޫން، މައި. އައިތަނަށް ދެފަހަރަށް ބަދަލު ކުރަން. ކޮންގްރެޗުލޭޝަންސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މައި، ވަރަށް ބޮޑަށް މަރުހަބާ. އަދި ހަޔާތުގަ މައި ދެނީއޭ. ވިނަ ސްޕީޗް، މައި، މައި ވިނަ ސްޕީޗް. އާދެ، މި ހަޔާތުގަ އަދި އަލަށް ހަމަ މި ކިޑްނެޕް ކޮށްގެން ގެނައި ކުއްޖަކަށް މި ޝުކުރު އަދާކުރަން މި ޖެހެނީ. މި ޝޯގަ ހަމަ އެއްވެސް މިނިވަން ކަމެއް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑާއެކު ކިޑްނެޕްވި ދެ ވިކްޓިމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު މި ކުޅިވަރުގަ ބައިވެރިވީތީވެ. ވެލްކަމް، ވެލްކަމް. ދެން މީގަ އޮތް އެއްޗެއް ޝެއާ ނުކުރެވޭނެ ވާހަކަ ވަރަށް ހިތާމައެކު ދަންނަވަން. ހަނާން ސްޕީޗް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވީތީ ފުރަތަމަ ޝަހޫއަށް. ދެން ވަރަށް މަޖާ މި ޝޯ. ދެން ވަރަށް ހިތްހަމަ ޖެހިއްޖެ އަސްލު މިތަނަށް އައިސް. ދެން އިނާމެއް ނުލިބުނަސް ދެން ދެވަނައެއްތާ ދެން މި ދިޔައީ. ދެން ހިތްހަމަ ޖެހިއްޖެ، ދެން ވަރަށް އުފާވޭ. ދެން ހިފާލަން ލިބިއްޖެޔާމު ހަމަ ދެން ވަރަށް.